ఆంధ్రప్రదేశ్ బ్రాహ్మణ వెల్ఫేర్ కార్పొరేషన్ డైరెక్టర్గా రాజమహేంద్రవరం నగరానికి చెందిన జనసేన సీనియర్ నాయకుడు తేజమూర్తుల నరసింహమూర్తి విజయవాడలోని బ్రాహ్మణ కార్పొరేషన్ సంస్థ భవనంలో శనివారం ఉదయం కార్పొరేషన్ చైర్మన్ బుచ్చి రాంప్రసాద్ సమక్షంలో బాధ్యతలు స్వీకరించారు. ఈ సందర్భంగా తేజమూర్తులు మాట్లాడుతూ తమకు ఈ అవకాశం కల్పించిన ముఖ్యమంత్రి చంద్రబాబు నాయుడుకి, ఉప ముఖ్యమంత్రి పవన్ కళ్యాణ్కి, జనసేన మంత్రులు నాదెండ్ల మనోహర్, కందుల దుర్గేష్కు, రాజమండ్రి నగర ఎమ్మెల్యే ఆదిరెడ్డి శ్రీనివాస్కు తనకు రాజకీయంగా మొదటి నుంచి నడిపిస్తూ బ్రాహ్మణ సామాజిక వర్గాన్ని అక్కున చేర్చుకుని తనను ఈ స్థాయికి తీసుకువచ్చిన జనసేన మున్సిపల్ కార్పొరేషన్ అధ్యక్షులు వై శ్రీనివాస్కి ప్రత్యేక కృతజ్ఞతలు తెలియజేశారు. తేజోమూర్తుల నాగలక్ష్మి నరసింహమూర్తి, రాజమండ్రి. వెలగలేటి